नमस्कार आमार यूट्यूब चैनले सकल दर्शक बंधुदेर स्वागत। आज के आमी खाबो पोलाव, स्टाफ आलू और छानार कोफ्ता। तो खावा शुरू करছি। খুবই ভালো খেলাম বন্ধুরা। আপনাদের ভিডিওটা কেমন লাগলো? ভালো লেগে থাকলে লাইক শেয়ার দিয়ে দেবেন এবং চ্যানেলটি সাবস্ক্রাইব করে দেবেন। ধন্যবাদ আপনাদের সকলকে। দেখা হবে পরের ভিডিওতে। নমস্কার।